美国参议院对前总统特朗普的第二次弹劾审讯，当地时间星期二下午1点正式拉开序幕。参议院最终以56票赞成、44票反对，认定弹劾卸任总统符合宪法。这也意味着弹劾案可以继续审理。特朗普的代表律师作出反击，认为这违反宪法，目的只是为了终结特朗普的政治生涯。This article of impeachment must be dismissed for lack of jurisdiction based on what we have discussed here today and what's in our brief. The institution of the presidency is at risk unless a strong message is sent by the dismissal of the article of impeachment. 特朗普的法律团队坚称他无罪，也说他向支持者发表的言论应该受到言论自由保障。特朗普被指在今年1月6号煽动支持者硬闯国会，除了面对煽动叛乱的罪名，还二度被弹劾。特朗普之前已经表明不会出席弹劾审讯，白宫也表示总统拜登行程很满，也不会花太多时间关注弹劾案。